హలో, వెల్కమ్ టు మై ఛానల్ పసందైన వంటకాలు. ఈరోజు మనకు ఆరోగ్యానికి ఎంతో ఉపయోగపడే కషాయాన్ని చూపిస్తున్నాను. ఇవి కేవలం మూడు పదార్థాలతో మన దగ్గర 5 నిమిషాల్లో తయారు చేసుకోవచ్చు. ఇది ఏ విధంగా తయారు చేసుకోవాలనో ఇప్పుడు మీకు చూపిస్తాను. ఈ కషాయానికి కావాల్సిన పదార్థాలు తెలుసుకుందాము. 1 కొమ్ము అల్లం, 1/2 చెంచా మిరియాలు, 2 చెంచాల బెల్లం. అల్లం తీసుకొని కొద్దిగా నీళ్ళలో నానబెట్టుకోవాలి. ఇది ఏ విధంగా తయారు చేయాలో తెలుసుకుందాం మనం. ముందుగా ఈ మిరియాలని కొద్దిగా రోల్లోకి తీసుకొని ఈ విధంగా దంచుకోవాలి. ఈ విధంగా సన్నగా మిరియాలను పొడి చేసుకోవాలి. పొడి చేసుకొని ఒక బౌల్లోకి తీసుకుందాము. మొత్తం బౌల్లోకి తీసేసుకుందాము. ఈ విధంగా బౌల్లోకి తీసేసుకున్న తర్వాత ఇలా మెత్తగా దంచుకోవాలి. మనము మిరియాలు దంచుకున్న తర్వాత మనం చూపించిన విధంగా అల్లాన్ని పొట్టు తీసి ఈ విధంగా ఇదే రోట్లోకి వేసుకొని మెత్తగా దంచుకోవాలి. ఒక గిన్నె తీసుకొని స్టవ్ పైన పెట్టి స్టవ్ వెలిగించి ఒక గ్లాస్తో వాటర్ తీసుకోవాలి. ఈ వాటర్ వేడైన తర్వాత ఇందులోకి మనం ఇంతకుముందు దంచుకున్న మిరియాల పొడి ఉంది కదా, ఆ మిరియాల పొడిని ఇందులోకి వేసుకుంటున్నాను. మీకు చూపించిన విధంగా అల్లం దంచుకున్నాను కదా, ఆ అల్లాన్ని మొత్తాన్ని ఇందులోకి వేస్తున్నాను. అల్లాన్ని ఈ విధంగా ఇందులోకి వేస్తున్నాను. తర్వాత 2 చెంచాల బెల్లం తీసుకున్నాం కదా, ఈ నీళ్ళల్లో కరిగిపోతుంది. దీన్ని ఈ విధంగా ఇందులోకి వేసేస్తున్నాను. దీన్ని బాగా ఇందులో కరిగి పెట్టాలి. ఎందుకంటే బెల్లం ఉంది కాబట్టి అందులో కరుగుతుంది. అల్లం ఉంది, అల్లం కచ్చపచ్చ దంచి వేసుకున్నాం కాబట్టి ఈ విధంగా కలుపుతూ ఉంటే నీళ్ళల్లోకి దానంతా వచ్చేస్తుంది. అందుకే ఈ విధంగా కలిగి పెడుతూ ఉండాలి. ఈ విధంగా అల్లం, బెల్లం, మిరియాలు వేసుకొని ఈ విధంగా కాచిన తాగిన కషాయం తీసుకుంటే జలుబు, దగ్గు సమస్యలు, జ్వరం, తలనొప్పి ఇవన్నీ కూడా తగ్గిపోతాయి. ఎందుకంటే ఈ 3 కూడా మన ఒంటింట్లో ఉండేటివే. ఈ 3 తీసుకోవడం వల్ల మనకు ఒంటికి ఎంతో ఉపయోగకరంగా ఉంటుంది. ఈ మిరియాలలో మనకు గొంతుకు సంబంధించిన ఇన్ఫెక్షన్స్ ఉన్నా కూడా, సర్ది, దగ్గు, ఆయాసం ఉన్నా కూడా తగ్గిపోతుంది. ఈ అల్లం యాంటీ ఆక్సిడెంట్, యాంటీవైరల్, యాంటీబ్యాక్టీరియల్ కూడా పనిచేస్తూ ఉంటుంది. ఈ అల్లం గురించి మీకు అందరికీ తెలిసిందే. ఈ అల్లం వంటల్లో వాడడం కన్నా కూడా మనము ఇలా కషాయం కాసుకొని తాగడం వల్ల చాలా ఉపయోగకరంగా ఉంటుంది. కడుపులో ఉబ్బసం, ఆయాసం, త్రేన్పులు ఏమున్నా కూడా తగ్గిపోతాయి. ఇక బెల్లంలో ఐరన్, ఫాస్ఫరస్, కాల్షియం ఉంటుంది. ఈ బెల్లం తీసుకోవడం వల్ల చాలా మంచిది. ఇందులో కెమికల్స్ కూడా చాలా తక్కువగా ఉంటాయి కాబట్టి ఈ బెల్లంతో కాసిన కషాయం తీసుకోవడం వల్ల ఆరోగ్యానికి ఎంతో మేలు చేస్తుంది. ఈ కాలం లోపల వైరల్ ఇన్ఫెక్షన్స్ ఉంటాయి కాబట్టి ఇది తీసుకోవడం వల్ల అలాంటి ఏ ఇన్ఫెక్షన్స్ ఉన్నా కూడా తగ్గిపోతుంది. చూసారా ఇది ఎలా మరుగుతుందో? ఈ విధంగా బాగా మరగబెట్టాలి. 1 గ్లాస్ వాటర్ తీసుకుంటే దాంట్లో సగానికి అయ్యేటంత వరకు బాగా మరగబెట్టి ఈ కషాయాన్ని తీసుకోవాలి. ఈ విధంగా మరిగిపోయింది కదా, బాగా బురుగులు కూడా వస్తున్నాయి. బాగా మరిగిపోయింది. ఇప్పుడు దీన్ని మనం గ్లాసులోకి వడగట్టుకుందాము. వడగబెట్టుకున్న కషాయాన్ని ఈ విధంగా వడబోసుకోవాలి. వడబోసుకున్న తర్వాత ఈ విధంగా తయారైంది. చూడండి, చక్కని పానీయం, మనం చేసుకున్న కషాయం తయారైంది. ఈ కషాయము ఒక 7 రోజులు పరిగడుపున పొద్దున తీసుకున్నామంటే కడుపులో ఉన్న ఇన్ఫెక్షన్లు కానీ, గొంతులో ఉన్న ఇన్ఫెక్షన్లు కానీ, వైరల్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్లు ఉన్నా కూడా తగ్గిపోతుంది. ఎందుకంటే ఇది ఎండాకాలం కాబట్టి మనం ఒక 7 రోజులు కంటిన్యూగా పరిగడుపున తీసుకోవాలి. తీసుకోవడం వల్ల ఎంతో ఉపయోగంగా ఉంటుంది.